morning children, praise the Lord. Hope all of you are happy, healthy and praising the Lord. And today, this morning, before we open our hearts to praise and worship our Lord, shall we look unto the Lord in prayer? So close your eyes, join your hands. Our loving Heavenly Father, gracious Lord, we want to thank you, Lord, for this morning that you've given to each one of us, Lord. Thank you for the way you have been listening to our prayers, guiding us and protecting us, shielding us in whatever we do, Lord. Glory belongs to you, Lord. Father, even as these little children perform openly to glorify your name, Lord, bless each one of them and bless each one of their hearts, Father. And we offer them at your feet, Lord. We pray for all the Sunday school teachers and the Sunday school superintendent, Lord. And may we continue to worship you and praise you as a family, Father. And we commit all our activities into your hands. We ask all this in your great and precious name. Amen. ఏసయ్యే సత్యము ఏసయ్యే నడుపును జీవపు బండి
ఏసయ్యే మార్గము ఏసయ్యే సత్యము ఏసయ్యే నడుపును జీవపు బండి ఏసయ్యే నడుపును జీవపు బండి. హాయ్ ఫ్రెండ్స్, ప్రైజ్ ద లార్డ్. టుడేస్ టాపిక్ ఇస్ అబౌట్ సాలమన్. గాడ్ మేడ్ డేవిడ్ సన్ సాలమన్ వెరీ క్లెవర్. He was the wisest man that had ever lived. He became a king. People came from all over the world to listen to what he said. Are you ready for a quiz? Let's start. First question, what did Solomon ask God for? Answer, wisdom. Second question, where did Solomon build the temple? Answer, Mount Moriah. Third question, how long did it take to build the temple? Answer, 7 years. Fourth question, who came to test Solomon's wisdom? Answer, Queen of Sheba. Fifth question, who wrote the book of Proverbs? Answer, King Solomon. Bye friends, see you next week. Hello everyone, my name is Shashwat. Today I am going to sing a song for you. The books of the Bible, the tested and the undeniable. Scripture has a power that's undeniable. Genesis, Exodus, Leviticus, Numbers, Deuteronomy, Joshua, Judges, Ruth, 1 and 2 Samuel, 1 and 2 Kings, 1 and 2 Chronicles, Israel, Maya, Esther, Job, and Psalms, Proverbs, Ecclesiastes, Song of Solomon, Isaiah, Jeremiah, Lamentations, Ezekiel, Daniel, Hosea, Jonah, Micah, Never had a cook, and Zephoriah, Isaiah, Micah. The books of the Bible, the tested and the undeniable. Scripture has a power that's undeniable. Thank you. ఏసయ్య మాట జీవ పూట పరమునకు నడిపించు బాట, పరమునకు నడిపించు బాట. ఏసయ్య మాట జీవ పూట పరమునకు నడిపించు బాట. కత్తి వలే ఖండించును, సుత్తి వలే సరిచెయ్యును. కత్తి వలే ఖండించును, సుత్తి వలే సరిచెయ్యును. విలువైనది బలమైనది నా యేసు నీ నోటి మాట. విలువైనది బలమైనది నా యేసు నీ నోటి మాట. ఏసయ్య మాట జీవపూట పరమునకు నడిపించు బాట, పరమునకు నడిపించు బాట. దీపం వలే వెలిగించును, అద్దం వలే నడుచూపును. దీపం వలే వెలిగించును, అద్దం వలే నడుచూపును. విలువైనది బలమైనది నా యేసు నీ నోటి మాట. విలువైనది బలమైనది నా యేసు నీ నోటి మాట. ఏసయ్య మాట జీవపు ఊట పరమునకు నడిపించు బాట, పరమునకు నడిపించు బాట. తేనె వలే మధురము, నూనె వలే శ్రేష్టము. తేనె వలే మధురము, నూనె వలే శ్రేష్టము. విలువైనది
బలమైనది నా యేసు నీ నోటి మాట, విలువైనది బలమైనది నా యేసు నీ నోటి మాట. యేసయ్య మాట జీవపు ఊట, పరమునకు నడిపించు బాట, పరమునకు నడిపించు బాట. థ్యాంక్ యూ. Hello everyone, my name is Veronica from Lucky Couple Lutheran Church Sunday School. Today we are back with another Bible character, Ruth. Let's talk to her and find out more about her. Hi Ruth, thank you for coming to our show. Shalom Veronica, thank you for inviting me. Ruth, can you tell us about yourself? Oh sure, I was born in Moab. I am the granddaughter of King Eglon, and King Eglon himself was a grandson of Balak, who was the king of Moab during Moses' time. Wow, it is surprising to know you are the princess of Moab. Do you know that both King Eglon and King Balak hated Jews? Yes, I do. I read them in the book of Numbers in chapter 22 and the book of Judges in chapter 3. I'm sorry to ask this question. Do you also hate Jews? I do not hate them, but I love the God of Israel. I know the story of Exodus and how God saved them from the mighty Egypt. After the tragedy in your family, your mother-in-law decided to go back to Bethlehem. How did you feel about it? Believe me, I was so excited that finally I can see the people of Israel and the promised land. But your mother-in-law was not willing to take you with her? Yes, that is true, but I was determined to go with her. So what was your reaction when she said no to you? I told her, wherever you go, I will go. Wherever you live, I will live. Your people will be my people and your God will be my God. Oh, that was heart touching. That is how Naomi finally accepted. So tell us your journey to Bethlehem with Naomi. It was a great experience. During the journey, my mother-in-law spoke about the God's creation, Adam and Eve, the great floods, and the God's promise to Abraham. I'm sure that was interesting. How did people of Bethlehem receive you when you reached there with Naomi? They are very kind people. They have received me well. As per our research, a complete book is written in your name in the Bible, and you are one of the five women mentioned in the genealogy of Jesus Christ. So, how do you feel about it? I thank God for considering me worthy of it. Thank you so much, Ruth, for talking to us. You are welcome. That is all for today, friends. In the coming days, we will talk to some of the Bible characters. Till then, goodbye and thank you. Hello everyone, I'm Sylvia Yunus from Junior Class Sunday School, and today I'm going to sing a small song, which is Jeevanadini. Jeevanadini na hrudayamulo pravahimpajeyumaya. Jeevanadini na hrudayamulo pravahimpajeyumaya. శరీర క్రియలన్నీయు నాలో నశింపజేయుమయా. శరీర క్రియలన్నీయు నాలో నశింపజేయుమయా. జీవనదిని నా హృదయములో ప్రవహింపజేయుమయా. ఎండి నాయముకాలన్నీయు తిరిగి జీవింపజేయుమయా. ఎండి నాయముకాలన్నీయు తిరిగి జీవింపజేయుమయా. ఆ జీవనదిని నా హృదయములో ప్రవహింపజేయుమయా. బలహీన సమయములో
బలము ప్రసాదించుము. బలహీన సమయములో నీ బలము ప్రసాదించుము. జీవనదిని నా హృదయములో ప్రవహింపజేయుమయా. ఆత్మీయ వరములతో నన్ను అభిషేకం చేయుమయా. ఆత్మీయ వరములతో నన్ను అభిషేకం చేయుమయా. ఆ జీవనదిని నా హృదయములో ప్రవహింపజేయుమయా. థ్యాంక్ యూ. హాయ్ చిల్డ్రన్, ఎలా ఉన్నారు? బాగున్నారా? ఇంతవరకు ఆన్లైన్ ఎగ్జామ్స్, ఆన్లైన్ క్లాసెస్లో ఉన్నారు కదా, అన్నీ మంచిగా అటెండ్ అవుతున్నారని అనుకుంటున్నాను. సరే, ఇప్పుడు వరకు ప్రేయర్ వర్షిప్ చేశారు కదా, ఇప్పుడు దేవుని వాక్యం గురించి చెప్పుకుందాము. మరి ముఖ్యంగా ఈ నెల మనకి ఈ మంత్ చాలా ముఖ్యం కదా, ఎందుకు? మార్టిన్ లూథర్ గురించి. మరి మార్టిన్ లూథర్ గారి గురించి మీరు అందరూ చాలా కాంపిటీషన్స్కి ప్రిపేర్ అవుతున్నారు కదా, ఎందుకంటే క్విజ్ కాంపిటీషన్స్, ఎస్ఐ రైటింగ్స్ అన్నీ మన సండే స్కూల్లో గేమ్స్ కండక్ట్ చేస్తున్నారు. అందరికీ నేను ఫస్ట్ రావాలని ఉంటాను కదా. మరి అంత చక్కగా మీరు మార్టిన్ లూథర్ గారి గురించి నేర్చుకుంటున్నారు. అయితే నేను రెండు మాటలు ఆయన గురించి చెప్తాను. మరి చాలా 500 ఇయర్స్ బ్యాక్ మనకి బైబిల్ లేదు. అప్పుడు మార్టిన్ లూథర్ గారికి ఎర్ఫర్ట్ అనే ఒక లైబ్రరీలో ఈ బైబిల్ దొరికింది. బైబిల్ చదివినప్పుడు ఆయన దేవుని ఆత్మ చేత నింపబడ్డారు, ఇంకా బైబిల్లో జీవం ఉందని గ్రహించారు. అందులో అన్నా సమూయేలు అనే ఆ యొక్క వాక్యాన్ని చదివినప్పుడు ఆయన సమూయేలుగా దేవునికి సమర్పించుకున్నారన్నమాట. మరి ఎన్ని ప్రాబ్లమ్స్ వచ్చినాయో లూథర్ గారికి బైబిల్ చెప్పొద్దని, దేవుని వాక్యం చెప్పొద్దని, కానీ ఏ ప్రాబ్లంకి కూడా మార్టిన్ లూథర్ గారు భయపడలేదు. ఫ్రెండ్స్ చెప్పారు, ఫ్యామిలీ చెప్పింది, అయినా కూడా దేవుని వాక్యం చెప్పడానికి ధైర్యంగా నిలబడ్డారు. ఎందుకంటే దేవుని వాక్యంలో జీవం ఉంది కదా, ఆయనలో జీవం ఉన్నది, ఆయనలో వెలుగు ఉన్నది, అదే దేవుడు మనలో పెట్టారన్నమాట. అయితే లూథర్ గారు, లూథర్ అనే పేరుకి అర్థమేంటో తెలుసా? నిర్మలమైన ప్రసిద్ధి అని. నిర్మలం అంటే ప్యూరిటీ, ప్రసిద్ధి అంటే ఫేమస్ కదా. మరి ఫేమస్ అంటే ఆయన సిద్ధాంతాలు మనకి ఇచ్చారు కదా, ఆ సిద్ధాంతాలు చాలా ఫేమస్ అయ్యన్నమాట. అలాగే దేవుని వాక్యాన్ని తీసుకొచ్చినందుకు ఎవ్రీ ఇయర్ మనం మార్టిన్ లూథర్ గారిని జ్ఞాపకం చేసుకుంటాము. ఆయన పేరు మీద మరి గేమ్స్ కండక్ట్ చేస్తారు, అందరూ ఫస్ట్ రావాలని అనుకుంటారు కదా. మరి అలాగ ఆయన దేవుని వాక్యాన్ని బట్టి వెలిగింపబడ్డారు. అయితే ఇప్పుడు మనము దేవుని వాక్యాన్ని చూద్దాము. మార్కు సువార్త 4:21 ఏమనుందంటే, దీపము దీపస్తంభం మీద ఉంచబడటకే కానీ కొంచెము క్రిందనైనాను మంచము క్రిందనైనాను ఉంచబడటకు తేబడదు కదా. అంటే దీపం అంటే దీపం ఏం చేస్తుందన్నా అందరికీ వెలిగిస్తుంది కదా. అది మంచము కింద కొంచెము క్రింద అంటే దీపము దాచబడేది కాదు, దాన్ని వెలిగించి ఎక్కడో ఒక మూలకు పెట్టడం కాదు, అది దీపస్తంభం మీద పెట్టినప్పుడు అది అందరికీ వెలిగిస్తుంది అన్నమాట. అలాగే దేవుని వాక్యాన్ని మనము నేర్చుకున్నాం కదా, మనల్ని దేవునిలో వెలిగిస్తుంది. ఇంకొకటి నాన్న, మీరు ఈ లాక్డౌన్లో మరి మన యూట్యూబ్ సండే స్కూల్ ద్వారా మీరు ఎన్ని యాక్టివిటీస్ చేస్తున్నారు, దేవుడు మీకు ఎంత జ్ఞానాన్ని ఇచ్చాడు, దేవుని వాక్యం చేత మీరు ఎంత వెలిగింపబడుతున్నారు. మరి ఇంట్లో అమ్మమ్మలు, తాతయ్యలు, మమ్మీ, డాడీ అందరూ దేవుని వాక్యం గురించి మీకు తరచుగా చెప్తూనే ఉన్నారు, తరచుగా దేవుని వాక్యాన్ని వింటున్నారు. మీ యాక్టివిటీస్ చూస్తుంటే ఎంత ముచ్చటేస్తుందో తెలుసా, ఎంత చక్కగా చేస్తున్నారు, ఎంత చక్కగా దేవుని వాక్యాన్ని నేర్చుకుంటున్నారు. అంటే దేవుని వాక్యం మనలో పనిచేస్తుంది, మనము దేవుని వెలుగు మనలో ఉన్నది, ఆయన వెలుగై ఉన్నారన్నారు కదా. మరి ఆది అందు వాక్యం ఉండేను, వాక్యము దేవుని యొద్ద ఉండేను అని వాక్యం మనకు చెప్తున్నారు కదా యోహాను సువార్తలో, ఆ వాక్యము మనలో ఉందన్నమాట. ఆ వాక్యం చేత మనము వెలిగింపడుతున్నాం. మరి చీకటి అంటే దేనికి గుర్తు? మరి సాతానికి గుర్తు. చీకటి క్రియలు అప్పుడప్పుడు మనకి టెంప్టేషన్స్ ఎన్నో వస్తాయి కదా, అవన్నిటి నుండి మనం తప్పించబడి దేవునిలో వెలిగింపబడాలంటే దేవుని వాక్యము మనము ప్రతిరోజు నేర్చుకోవాలన్నమాట.
ఆ పట్టణము ఆ దీపస్తంభం మీద దీపము పెట్టి అందరికి ఎలా వెలిగిస్తుందో అలాగే మన వాక్యం కూడా మనల్ని వెలిగిస్తుంది. మార్టిన్ లూథర్ గారు చేసిన గొప్ప పనికి ఈరోజు మన అందరి చేతిలో దేవుని బైబిల్ ఉంది, దేవుని వాక్యం ఉంది. ఆ వాక్యాన్ని ఎవరు వింటారో ఆ వాక్యం చేత వాళ్ళందరూ వెలిగింపబడతారు. ఇది మనందరికీ కాదు, సర్వలోకం అంతటికీ దేవుని వాక్యం ఉంది. కానీ కొందరే దీన్ని మరి స్వీకరిస్తున్నారు, కొందరే దీన్ని తెలుసుకున్నారు. తెలుసుకున్న వాళ్ళు ఎందరో ఉన్నారు కదా, వాళ్ళందరి కొరకు మనము ప్రేయర్ చేయాలి. మీరు ప్రేయర్ చేసినప్పుడు దేవుని వాక్యము దేవుని వాక్యము ఎవరికి తెలియలేదో దేవా యేసయ్య వారికి నీ వాక్యము తెలియపచ్చని రోజు ప్రార్థన చేయాలి. ఈ దేవుని వాక్యము మరి స్తంభం మీద పెట్టబడింది కదా, అది వెలిగించడానికి, లోకాన్ని వెలిగించడానికి వచ్చింది. మీరు వెలుగై ఉన్నారు అన్నారు కదా, మరి వెలుగు అందరిలోకి వెళ్ళాలని మనము ప్రార్థన చేయాలన్నమాట. మరి మార్టిన్ లూథర్ గారు కూడా అదే చేశారు కదా, ఆయన వాక్యం దొరికినప్పుడు దాన్ని చదివారు, దాచిపెట్టుకోలేదు, అందరికీ అది బయటికి తీసుకొచ్చారన్నమాట. ఎన్ని ప్రాబ్లమ్స్ వచ్చినా కూడా అలాగే మనం కూడా మరి దేవుని గురించి తెలియని వారి కొరకు ప్రేయర్ చేయాలి. మీరు చిన్నపిల్లలు కదా, మీ ప్రేయర్ ఫస్ట్ దేవుడు వింటారన్నమాట. మీరంటే దేవునికి చాలా ఇష్టం కదా, మీరు ప్రేయర్ చేయాలి, తెలియని వారి కొరకు చేయాలి. మనకి తెలిసింది వాక్యము కనుక మనము వెలుగుగా ఉన్నామంట, మరిగై ఉండము. దేవునికి మనం ఎప్పుడూ కనిపిస్తూనే ఉంటాము, మనము వెలిగింపబడుతూనే ఉంటాము. సరేనా, మరి ఈరోజు వాక్యం ఏంటంటే కీర్తనలు సామ్స్ 119 చాప్టర్ 105. అందులో ఏమనుందంటే, నీ వాక్యము నా దీపము, నా పాదములకు దీపమును, నా త్రోవలకు వెలుగునై ఉన్నది. మన వాక్యము మనల్ని ఎలాగ వెలిగించి సాతాను అనే చీకటి నుండి తప్పించి వెలుగులోనికి మనలాగ ఎలా నడిపిస్తుందో అందరూ కూడా వాక్యం చేరాలని మనము ప్రార్థన చేయవలసిన వారమై ఉన్నాం. మనం నేర్చుకుంటే కాదు, అది వేరే వాళ్ళకు కూడా తెలియాలని మనము ప్రార్థన చేయాలి. ఇప్పుడు మీరు ఎన్ని యాక్టివిటీస్ చేస్తున్నారు, అవన్నీ మీ ఫ్రెండ్స్ చూస్తున్నారు కదా, వాళ్ళు ఏమనుకుంటారంటే పిల్లలు వీళ్ళకి ఎంత జ్ఞానం ఉందా అని అనుకుంటారు. ఆ జ్ఞానం ఎక్కడి నుండి వచ్చింది? మనకి దేవుని ద్వారా వచ్చింది. మనం ఎవరి ద్వారా వెలిగింపబడ్డాము? దేవుని ద్వారా వెలిగింపబడ్డాము. అలాగా అందరు వెలిగింపబడాలని మనము ప్రార్థన చేయాలి. మీరు చేస్తున్న యాక్టివిటీస్ కానీ వాక్యం కానీ ఎంత చక్కగా ఉన్నాయో, ఎంత చక్కగా నేర్చుకుంటున్నారో నిజంగా నేను చాలా సంతోషిస్తున్నాను. మరి ఈరోజు వాక్యాన్ని మెమరీ వర్స్ని మరలా ఒకసారి చెప్తున్నాను, జాగ్రత్తగా వినండి. సామ్స్ 119 చాప్టర్ 105. నీ వాక్యము నా పాదములకు దీపమును, నా త్రోవలకు వెలుగునై ఉన్నది. ఈ యొక్క లోకం అనే టెంప్టేషన్ను మనల్ని తప్పించి దేవుళ్ళు నడిపింపబడాలంటే దేవుని వాక్యాన్ని మనం రోజు నేర్చుకోవాలి. అప్పుడు ఆ యొక్క పట్టణం దీపస్తంభం మీద పెట్టబడిన దీపం వలె మనం కూడా దేవునిలో వెలిగింపబడి దేవుని మహిమపరిచే వారమై ఉంటాము. ఇదిగో చూడండి, మనల్ని ఎలా నడిపిస్తున్న వాక్యము. అంతా చీకటి ఉంది కదా, చీకటి అంటే ఏంటి? సాతాను, టెంప్టేషన్స్, ఎన్నో బలహీనత ఉంటాయి కదా, వాటన్నిటి నుండి మనల్ని తప్పించి ఆ వాక్యం మనల్ని ఏం చేస్తుంది? దీపమై మనల్ని వెలిగించి చక్కగా మనల్ని దేవుని మార్గంలో నడిపిస్తుంది. ఈ మెమరీ వర్స్ తప్పకుండా నేర్చుకోండి. మళ్ళా ఇంటికి వెళ్ళి ఒకసారి మమ్మీ డాడీతో కూడా ఒకసారి చెప్పించుకోండి. మమ్మీ డాడీ నానమ్మలు అయితే ఎంత మంచిగా చెప్తారు, ఒకసారి మీరు నేర్చుకోండి. సరేనా, ఓకే చిల్డ్రన్. ప్రైజ్ ద లార్డ్. హాయ్ చిల్డ్రన్, హౌ ఆర్ యూ? మరి ఎవ్రీ సండే ప్రోగ్రామ్, ఆన్లైన్ ప్రోగ్రామ్ వస్తుంది కదా, మరి ఆన్లైన్ ప్రోగ్రామ్లో మరి మీరు చక్కటి చక్కటి మీరు ఎంత మంచి మంచి టాలెంట్స్ మరి అందరూ చూపిస్తున్నారు. ఉదయశ్రీ అక్క, ప్రిసిల్ అక్క మరి చక్కగా చూపిస్తున్నారు. నేను ప్రతి ఎవ్రీ వీక్ చూస్తున్నాను, చాలా బాగుంటున్నాయి. మరి అలాగా ప్రిసిల్ అక్క వాళ్ళ బాబు ప్రిన్స్ ఉన్నారు కదా, తను ప్రోగ్రామ్ లాస్ట్లో చక్కటి మ్యూజిక్ చక్కగా వాయిస్తున్నాడు. అది నేను ఒక సాంగ్ నాకు చాలా బాగా నచ్చింది, ఆ ట్రాక్ మీద నేను సాంగ్ పాడుతున్నాను, మరి వినండి. ఓకే, thank you.
చిల్డ్రన్ నాన్న అందరం మంచి మంచి పాటలు పాడుకున్నాము వాక్యం విన్నాం కదా మరి క్లోజింగ్ ప్రేయర్ చేసుకుందాము అలా ఫినిల్ డౌన్ క్లోజర్ ఐస్ దయగల కృపగల ప్రేమగల మా తండ్రి నా దేవా నీ పాదాల చెంతకి వచ్చి ప్రార్థించుకునే భాగ్యాన్ని అట్టి కృపను మా అందరికీ దయచేసినందుకు మీకే వందనాలు స్తుతులు స్తోత్రాలు నాయన ప్రభువా మరి ప్రేజ్ అండ్ వర్షిప్ అంతట్లో మీరే ఉండి మీ పరిశుద్ధాత్మ కుమరింపు దయచేసినందుకు మీకు వందనాలు స్తుతులు స్తోత్రాలు నాయన ప్రభువా విత్తబడిన వాక్యాన్ని బట్టి నీ దీన దాస్రాలను ఎత్తిపట్టుకున్న విధానం బట్టి నీకు వందనాలు ప్రభువా మరి విన్న వాక్యాన్ని నాయన ప్రతి బిడ్డ హృదయంలో నాటబడి ముప్పదంతులుగా అరవదంతులుగా నూరంతులుగా ఫలించి సాక్షి బిడ్డలుగా వాడబడుటకు నీ సహాయాన్ని దయచేయమని అడుగుచున్నాం ప్రభువా వాక్యాన్ని సైతాన్ని ఎత్తుపోకుండా మీరే కాచి కాపాడి సంరక్షించండి నాయన తండ్రి మరి చిన్న బిడ్డ మొదలుకొని పెద్ద బిడ్డ వరకు నాయన నీ పాదాల చింత సమర్పించుకుంటున్నాం తండ్రి ఆత్మీయ సిద్ధపాటుతో నాయన బిడ్డలు జీవించుటకు నాయన వేగిరిపాటు కలిగి నీ సన్నిధానంకొచ్చి నిన్ను ప్రార్థించుకుంటకు నిన్ను కొనియాడుకుంటకు నిన్ను స్తుతించుకుంటకు అట్టి నడిపింపు అట్టి నడిపి ప్రేరేపణ అట్టి సిద్ధపాటు ప్రతి బిడ్డకి దయచేయమని అడుగుచున్నాం తండ్రి ప్రభువా మరి ముఖ్యంగా నాయన ప్రతి టీచర్ కుటుంబం కొరకు ప్రార్థిస్తున్నాం తండ్రి పేరు పేరు వరుసను ఆశ్రయించి దీవించి కాపాడండి ప్రభువా మా సంఘ కాపర్ల కొరకు సంఘ పెద్దల కొరకు స్త్రీల సమాజం కొరకు యూత్ కొరకు మా సండే స్కూల్స్ కొరకు ప్రార్థిస్తున్నాము నాయన తండ్రి మరి నాయన ఎంతోమంది ఎన్నో విధాలుగా నీ సహాయం కొరకు ఎదురు చూచున్న బిడ్డల కొరకు ప్రార్థిస్తున్నాం తండ్రి మీరే సహాయం దయచేయండి ప్రభువా మరి ముఖ్యంగా అన్నం లేక బట్టలు లేక ఇల్లు లేక బాధపడుచున్న పేద ప్రజల కొరకు ప్రార్థిస్తున్నాం తండ్రి దిక్కులేని వారి కొరకు ప్రార్థిస్తున్నాం నాయన దీనుల కొరకు ప్రార్థిస్తున్నాం తండ్రి ప్రభువా మరి నాయన ఆపరేషన్స్కి సిద్ధపడుతున్న బిడ్డల కొరకు ప్రార్థిస్తున్నాం నాయన హాస్పిటల్లో ఉన్న కుంటివారు గుడ్డివారు మూగవారు పేదవారి కొరకు ప్రార్థిస్తున్నాం తండ్రి సహాయం దయచేయండి నాయన మరి ముఖ్యంగా ఈ కరోనా బాధతో బాధపడుతున్న బిడ్డల కొరకు ప్రార్థిస్తున్నాం నాయన అస్వస్థత దయచేయండి ప్రభువా బలహీనతలో ఉన్న బిడ్డల కొరకు ప్రార్థిస్తున్నాం బలమును దయచేయమని అడుగుచున్నాం శక్తిని అనుగ్రహించమని ప్రార్థిస్తున్నాను తండ్రి ప్రభువా ఈ కరోనా నుంచి నాయన విడుదల దయచేయమని అడుగుతున్నాం తండ్రి దీన్ని నిర్మూలన నాశనం చేయమని అడుగుతున్నాం తండ్రి మేమందరం సంతోషంతో నీ ఆలయంలో తండ్రి నిన్ను స్తుతించుకుని నిన్ను కొనియాడుకొని నీ అంత ఆనందించే బిడలుగా సాక్షి బిడలుగా ఎత్తిపట్టుకుని మనం అడుగుతున్నాం తండ్రి ప్రభువా నాయన మరి మా యొక్క దేశ పరిపాలకులు నాయకుల కొరకు ప్రార్థిస్తున్నాం నాయన నీ జ్ఞానంతో నింపి నడిపించమని అడుగుతున్నాం తండ్రి ప్రభువా మా నాయన మా సండే స్కూల్స్ అంతటిని నీ చేతులకు అప్పగించుకుంటూ మా హృదయాన్ని సమర్పించుకుంటూ మరి ముఖ్యంగా మా సండే స్కూల్స్ ఈ యొక్క వీడియోని తయారు చేస్తున్న బిడ్డల కొరకు వారి కుటుంబాల కొరకు స్పాన్సర్ చేస్తున్న ఆ యొక్క కుటుంబం కొరకు ప్రత్యేకించి ప్రార్థిస్తూ వారికి క్షేమాన్ని నీ యొక్క పరిశుద్ధాత్మ నడిపింపును ఆశీర్వాదం మెండైన దీవెనలు కుమ్మరించమని మరి ఒకసారి మా అందరి హృదయాలు మా సండే స్కూల్ అంతటి నీ చేతులకు అప్పగించుకుంటూ త్వరలో రానైన మా ప్రభుని యేసుక్రీస్తు ద్వారా వేడుకొంచు ప్రార్థిస్తున్నాను పరమ తండ్రి ఆమేన్. హాయ్ చిల్డ్రన్, నాన్న మరి మెమరీ వర్స్ మళ్ళా ఇంటికెళ్ళి ఒకసారి రివైజ్ చేయండి నాన్న. నెక్స్ట్ వీక్ కలుసుకుందాం. ఓకే. ప్రైజ్ లార్డ్. ఐఎమ్ గోయింగ్ టు ప్లే సాంగ్ సర్వ చిత్తము నీదేనయ్యా.